1937년 남쪽 어느 항구에서 홍안미 소년 진방남군은 가수가 되겠다는 청운의 꿈을 가슴에 담뿍 안고 비오는 고향역에서 차표 한 장 손에 쥔 채 서울행급행열차에 몸을 실었으니 지금으로부터 25년 전 예리였다. 잊지 못해 병이라면 만나야 나지 천리 밖의 님을 두고 나올 길이 있나 다자하니 날개 꺾인 아엾은 신세에 오실날만 기다리는 해바래기요 남쪽 나라 꽃이 나라 꽃이 피면 당신이 울고 북쪽에서 눈이 오면 내가 울게소 남북천리 떠나서는 두사히어니 맏바람만 기다리는 은행나무요 남북천리 남북천리